เหลือง พื้นที่ฝนกำลังตกในวันนี้เนาะ ตั้งแต่ช่วงเช้าถึงช่วงบ่าย เบิ่งภาพจำลองก็แล้วกัน ว่าตกพื้นที่ใดในจังหวัดใดในหมู่บ้านใดแหน่ มื้อนี้อากาศก็เย็นลง คาดว่ามื้ออื่นเช้าเป็นต้นไปอุณหภูมิจะลดลง 1 ถึง 2 องศา ภาคเหนือจะอยู่ที่ 18 ถึง 20 องศา แถวเชียงราย เชียงใหม่ สำหรับภาคตะวันออกเฉียงเหนือจะอยู่ที่ 21 22 องศาต่ำสุด ในพื้นที่สีเหลือง สีแดงยาวตามชายแดน ตั้งแต่เหนือจรดใต้ ตั้งแต่อุดรธานี เวียงจันทน์ ยาวมาถึงมุกดาหาร นครพนม อำนาจเจริญ ลงมาทางอุบล ศรีสะเกษ พื้นที่สีแดงๆ ก็อยู่แถวๆ อุบลราชธานี อาจจะมีฝนหนักปานใดมื้อนี้ ลดลงจากเมื่อวานนี้ เนื่องจากอากาศเย็นลงแล้ว สำหรับภาคกลาง ภาคเหนือก็บ่ค่อยมีฝนปานใด ส่วนมากจะเน้นทางตะวันออก ภาคตะวันออกก่อนมื้อนี้ ยังอยู่ภาคตะวันออกเฉียงเหนือ ด้านตะวันออกชายแดนไทยลาว นี่ล่ะพื้นที่ฝนกำลังตกอยู่ในเวลาขณะนี้ ตามแถบด้านล่างเด้อ เวลาพี่น้อง